హాయ్ ఎవ్రీవన్, వెల్కమ్ టు మై హోమ్లీ క్యూజిన్. ఈరోజు రెసిపీ వచ్చేసి పిల్లలు చాలా ఇష్టంగా తినే చికెన్ నగ్గెట్స్ అండి. చాలా ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ మొత్తం నేను లిస్ట్ అవుట్ ఇచ్చేసాను. ఇప్పుడు ప్రాసెస్ ఏంటో చూద్దాం. మిక్సీ జార్ తీసుకుని దానిలో నేను బ్రెడ్ క్రమ్స్ యాడ్ చేశానండి. మీ దగ్గర బ్రెడ్ అవైలబిలిటీ ఉంటే 2 బ్రెడ్ స్లైసెస్ని చిన్న చిన్న పీసెస్గా కట్ చేసి యాడ్ చేసుకోవచ్చు. తర్వాత నీట్గా క్లీన్ చేసి పెట్టుకున్న బోన్లెస్ చికెన్ యాడ్ చేసుకోవాలి. కొంచెం పెప్పర్, కొంచెం కారం, కొంచెం పసుపు, కొంచెం సాల్ట్, కొంచెం గరం మసాలా, తర్వాత చిల్లీ ఫ్లేక్స్ కొంచెం, ఆరిగానో కొంచెం. ఇవి యాడ్ చేసుకున్న తర్వాత ఇలా పేస్ట్ లాగా గ్రైండ్ చేసుకోవాలండి. ఇలా గ్రైండ్ చేసుకున్న తర్వాత ఒక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. చూసారు కదా, ఈ పేస్ట్ అనేది చాలా గట్టిగా ఉండాలి. దానికోసమే మనం బ్రెడ్ క్రమ్స్ అయినా సరే, బ్రెడ్ అయినా సరే యాడ్ చేస్తాము బైండింగ్ పర్పస్ కోసం. ఇప్పుడు నగెట్స్ ప్రిపేర్ చేసుకుందాం. హ్యాండ్స్ని ఆయిల్తో గ్రీస్ చేసుకుంటూ మనం గ్రైండ్ చేసుకున్న పేస్ట్ని చిన్న చిన్న బాల్స్ లాగా తీసుకుని ఇలా స్క్వేర్ షేప్లో ఫ్లాటన్ చేసుకోవాలి. ఫ్లాటన్ చేసుకున్న తర్వాత కార్న్ఫ్లోర్ అండ్ కొంచెం వాటర్ యాడ్ చేసి థిక్ స్లర్రీ లాగా ప్రిపేర్ చేసుకుని ఆ స్లర్రీలో డిప్ చేసుకోవాలండి. ఇలా డిప్ చేసుకున్న తర్వాత బ్రెడ్ క్రమ్స్తో బాగా కోట్ చేసుకోవాలి. ఇక్కడ కార్న్ఫ్లోర్ స్లర్రీ బదులు మీరు ఎగ్ అయినా యూస్ చేయొచ్చు. ఇలా కోట్ చేసుకున్న తర్వాత ఒక ప్లేట్లోకి తీసుకుని మిగిలిన నగ్గెట్స్ అన్నీ కూడా సేమ్ ఇదే ప్రాసెస్లో ప్రిపేర్ చేసుకోవాలి. సో ఈ నగెట్స్ చేసుకోవడానికి మనకి ఇంకొక ప్రాసెస్ కూడా ఉందండి. మనం గ్రైండ్ చేసుకున్న పేస్ట్ ఉంది కదా, దాన్ని మొత్తాన్ని మన హ్యాండ్స్ ఆయిల్తో గ్రీస్ చేసుకుని ఒక బాల్ లాగా ప్రిపేర్ చేసుకుని ఈ చపాతీ చేస్తాం కదా మనం, సేమ్ అలాగే చపాతీ లాగే రోల్ చేసుకుని నైఫ్తో మనకి నచ్చిన షేప్లో కట్ చేసుకోవచ్చు. సో ఇలా మొత్తం నగెట్స్ అన్నీ ప్రిపేర్ చేసుకుని రెఫ్రిజిరేటర్లో ఒక 20 to 25 మినిట్స్ ఉంచిన తర్వాత తీసి ఇలా ఆయిల్ హీట్ అయిన తర్వాత ఫ్రై చేసుకోవాలండి. మనం ఫ్రిడ్జ్లో పెట్టడం వల్ల ఈ బ్రెడ్ క్రమ్స్ అన్నీ బాగా స్టిక్ అవుతాయి. ఇట్లా ఆయిల్లో ఫ్రై చేసుకునేప్పుడు మనకు ఆయిల్లో స్క్వీజ్ అవ్వకుండా నీట్గా వస్తాయి. చూసారు కదా, ఇలా ఫ్లిప్ చేసుకుంటూ గోల్డెన్ బ్రౌన్ కలర్ వచ్చిన దాకా ఫ్రై చేసుకోవాలి 2 సైడ్స్ కూడా. అంతే అండి, మన టేస్టీ చికెన్ నగెట్స్ అయితే రెడీ అయిపోయాయి. ఇవి టొమాటో సాస్ టొమాటో కెచప్తో సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటాయండి. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.